위성 한 개로 우리 삶이 바뀐다. 우주산업 3조 원 시대 개막. 왜 중요한지 설명해 드릴게요. 머스크가 스타쉽을 마법이라고 했는데 실제로 우주여행 비용이 10분의 1로 줄어들고 있어요. 작은 위성들이 폭발적으로 늘어나면서 우리가 쓰는 지도 앱이나 인터넷 속도가 훨씬 빨라질 거예요. 아이폰이 위성과 바로 연결되면 산에서도 인터넷이 되고 재난 상황에서도 연락이 가능해져요. 스타쉽 39호 기가 시험에 들어가는데 이게 성공하면 화성 여행이 정말 현실이 될 수 있어요. 로켓, 위성, 스마트폰까지 모든 우주기술이 동시에 발전하면서 우리 생활도 급속히 바뀌고 있어요. 내일은 더 큰 변화가. 구독하면 우주 인사이트 매일 드려요.